ఇకో ఇది లెవెల్ వచ్చిందనుకో, ఇటు చూడ తగులుతుంది కదా, అందుకని కీళ్ళకల్లా ఈ ఎక్స్ట్రా పీస్ కొట్టిండేదన్నమాట. ఒకవేళ కొట్టకపోయినా మనకు ఏం కాదు, ఈ ఫామ్ కొట్టినప్పుడు ఏమవుతుందంటే మొత్తం ఇంచెస్లోకి వెళ్ళిపోతుంది అనమాట. ఇప్పుడు చూడు కనబడుతుందా, అందుకని కీళ్ళకల్లా ఈ ఎక్స్ట్రా పీస్ అనమాట ఇది. ఎందుకంటే ఇక్కడ మందాలు తక్కువ కదా, మన పక్కలాగా 3 ఇంచులు సట్టాలి, 3 ఇంచులు ఏమన్నమాట, 2 ఇంచులే. ఓకే, అది కనపడతాయా? ఓకే, 2 ఇంచులు సట్టాలి. ఓకేనా?
हल्का है ना शैम्पू कैसा है मेरा का अच्छा नहीं है ये